1,000원짜리를 줬냐, 왜? 자기 내 지갑에 손댔어? 돈 왜 이렇게 많이 줘? 한 달에 버스비 너무하는 거야. 자기 버스카드로 택시 타? 버스카드로 편의점 같은 데서 계산 되지? 자기 버스카드로 맥주 같은 거 마시고 그러는 거 아니야? 자기야. 자기야! 오늘 집에 있을 거지? 밖에 안 나갈 거지? 있을 거면 김치 좀 담거나. 어제 마트 갔다가 갓 세일하길래 2단 샀는데 요즘에 갓 맛있어가지고 김치 담근 맛있겠다. 아 진짜! 갑자기 승질이야! 김치 좀 담가놓으라고! 냉장고에 저기 젓갈 있으니까! 돈도 못 벌어오는 주제가 어디서 승질은 들어와가지고. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열하나, 열둘, 열세, 열네, 열다섯, 열여섯, 열일곱, 열여덟, 서른둘, 서른셋, 서른넷, 서른다섯, 서른여섯, 서른일곱, 서른여덟, 서른아홉, 마흔, 마흔하나, 마흔둘, 마흔셋, 마흔넷, 마흔다섯, 마흔여섯. 자기야. 어? 그거 가끔이 어려워라 너? 뭐? 해, 이게. 뭐? 뭐라는 거야? 그 안에 찾아봐. 냉장고 안에 다 있어. 마흔. 아 진짜! 야. 왜? 죽을래? 돈은 다시 내면 되지. 뭐? 재채기 다시 못하잖아. 내 재채기 돌려내. 웃기고 있네. 못생겨가지고.